안녕하세요. 지연신당입니다. 네, 선생님 오늘 또 머리처럼 이렇게 두 개니까는 궁합 하나 들고 왔습니다. 근데 나는 좀 민머리가 잘 어울리지 않아? 민머리라는 이게 딱 없는 것 같은 머리 있잖아. 원래 미인이셔서 다 잘 어울립니다. 네, 이렇게 하는 거 맞나요? 아주 좋은 발언이야. 나 근데 내가 신엄마한테 저 머리 확 밀까요? 그랬다 욕먹었어. 진짜 이렇게요? 미친 소리 하지 말라고. 안 됩니다. 혼나시지 않으세요? 그렇게 하면은? 그럴 것 같진 않은데. 그래도 근데 이제 그때 할 때 한복 입어야 되니까 거기서 혼나겠지. 내 자식이 이쁘고 그러시면 원하시죠? 아니 뭐 그렇게 외적 승화를 하시는 분들은 아닌 것 같아. 우리 선녀가 난리치겠지. 안 혼나실 것 같은데. 그렇지. 핀 못 꽂으니까. 이 남자 장가 안 갔어? 네. 우울하다. 남자가요? 둘 다. 둘 다요? 남자 보기에는 되게 밝아 보였거든요. 그래? 네. 우울한데. 남자가 사회 경험은 많은데 좀 피곤한 스타일인 것 같아. 남자가요? 좀 쿨하지 않은 것 같아. 쿨한 매력은 없는 것 같아요. 그러니까 쿨하지 않고 조금 피곤한 스타일, 뭔가 좀 디테일하게 맞춰줘야 되는 스타일 같아. 내가 싫어하는 스타일인가? 질린 표정인데요. 좀 피곤한데. 갑자기 막 피곤해. 남자로서 그러면 매력이 없나요? 아니, 남자로서 매력은 너무 많아. 아, 그래요? 그러니까 이렇게 겉으로 보이는 남성의 어떤 매력이나 어떤 화술이나 뭐 이런 거 껍데기는 좋은데 네. 속을 들어갔더니 좀 피곤하네. 정신적으로 그럼 좀. 이건 그냥 취향의 차이인 것 같아. 내 스타일은 아니다. 물론 그분도 나를 아니라고 하겠지만 그게 아무 의미 없는 얘기인 건 알겠지만 글쎄 여자를 돋보이게 하는 사람이 아니라 여자를 묻는 사주지 않나. 묻히게 하는 사주지 않나. 그럼 공학으로 봤을 때 별로 안 좋네요. 아니, 굳이 둘이 만나야 되나 싶은데. 더 좋은 길이 많지 않나. 지금 결혼을 이제 두 분이서 약속을 한 상태라서. 그래? 또 말 실수했네. 그래. 여자가 받쳐주겠지 뭐. 여자는 그럼 어떤가요, 사주가? 여자는 그냥 무난무난해요. 무난무난하게 맞춰가. 무난무난한. 여자는 뭐 그냥 뭐 자기 주어진 일에 그냥 무난하게 그냥 상대도 맞춰주고. 근데 뭐 띠별적 궁합은 그 여자가 뭐 굳이 트집을 잡지 않으니까 뭐 결혼을 하나 본데 남자는 좀 맞춰줘야 되는 스타일이다. 예민한 건 아닌데 좀 구체적으로 좀 디테일하게 좀 피곤한 스타일이야. 이건 그냥 정말로 그냥 취향 차이인 것 같아. 취향 차이요? 둘은 잘 맞을까요? 그냥 뭐 그냥 뭐 살면 되지 뭐. 그냥 살면 사라지는 사주. 그냥 살면 사라지는 거지 뭐. 근데 막 이혼하거나 그런 거는. 아니 뭐 굳이 뭐 그러지도 않고. 굳이 뭐 그냥 자기끼리 행복한 거. 진짜 별론가 보네요. 그냥 그렇다. 뭘 원하는데 뭐. 뭔가 좀 PT이거나 아니면 아예 잘 맞거나 또 잘 맞으면 선생님이 너무 잘 맞다 막 이렇게 해주시니까 그러니까 이렇게. 그냥 뭐 안 맞는 건 아닌데 그냥 뭐 너가 좋다니까 여자야 네가 좋다니까 뭐 그래 뭐 네 선택을 존중해 뭐 이렇게 가는 거지.
전생에 뭐 인연이 있어서 만나고 이런 건 또 아닐까요? 뭐 있을 수도 있지. 있을 수도 있는데 뭐 그렇게 특별한 인연 같지는 않고 뭐 그냥 잘 살아. 뭐 니네가 결혼하겠다는데 뭐 누가 뭐라고 하겠어. 그냥 잘 살면 되지 뭐. 애나 많이 낳아라 이러지 뭐. 애는 응. 또 잘 보이죠. 둘이 사는 것보다는 애를 많이 낳는 게 셋넷 낳는 게 좋다. 셋넷이요. 음. 누군지 말씀드리겠습니다. 그러면 배우 이장우 씨랑요. 배우 조혜원 씨. 올해 9월에 결혼한다고. 11월에 결혼한다고 하시네요. 어머, 여자분 요. 나 알아. 이거 했었어. 나 이장우랑 둘이 결혼한다고 했는데. 네, 맞습니다. 잘 산다고 했는데 오늘은 왜 이렇게 얘기하냐? 막상 결혼할 때 돼서 좀 바뀐 게 아닐까요? 글쎄, 내가 잘 산다고 했고 결혼도 한다고 했거든. 네, 결혼한다고는 해주셨어요. 그렇지 뭐. 뭔가 그때랑 좀 뭔가 남자 좀 변했을까요? 아니 변하진 않았어. 변하진 않았어. 똑같아. 똑같네요. 뭐가 근데 문제가- 남자가 조금 텐션이 떨어졌나? 왜 이렇게 별로지? 그 이후에 문제가 있었던 건 이장우가 식당 하다가 좀 아, 그래. 음식이랑 가격이랑 좀 그런 문제가 한 번 있긴 했었어요. 음. 그 사이에 저희 찍고 나서. 내가 그때 뭐라고 찍었지? 아무튼 이장우 씨 결혼한다고 했어. 네, 내가 잘 산다고도 했고 뭐 이현 씨랑 좋은 소식도 있을 거라고 했고 드디어 하는구나. 그 이제 예언적중 하려고 어? 예언적중 하려고 가지고 그래. 결혼 발표를 해주셔서 아니 뭐 사는 건 무난하게 잘 살아. 근데 너무 이렇게까지 선생님이 그냥 그래 하시는 게 좀 의아해서 이렇게까지 안 하시는데 그러니까 조금 별로야. 조상이 뭐 탈이 나거나 그랬나요? 그러면 두 집이 잘 안 맞나요? 아니 뭐 아니 집으로 봤을 땐 혜원 씨가 잘 받아주니까 네. 뭐 그저 조상 탈 날 건 없고 이장우 씨가 별로여서 그런가 보다. 인기도 떨어지고 지금 흐름도 떨어지고 배우로 돌아가기도 그렇고 예능으로 돌아가기도 그렇고 좀 이 사람이 지금 그렇게 말할 수도 있고 나 별로야 그냥 그래. 결혼 아니 이 남자의 지금 마음이나 어떤 그런 것들이 그냥 좀 피곤하다. 뭔가 되는 일이 없다. 뭐 이럴 수도 있지. 뭐 감정을 내가 느꼈을 수도 있는데 어쨌든 지금 이 사람이 뭐 결혼한다고 하는데 그렇게 기쁘지도 않고 그렇게 뭐 슬프지도 않고 그냥 한다. 뭐 이렇게 보여. 슬프네요. 뭐 남자 심중이 별론가 봐. 심중이 별로. 모르겠어. 점수로 본다면 몇 점이죠? 궁합 점수로 봤을 땐 나쁠 건 한 개도 없어요. 그러면 점수가 100점. 100점이요? 잘 살아. 진짜 이상하네요. 진짜 이장우 씨 마음이 선생님이 느끼신 거 모르겠어. 그냥 조금 더 일찍 했으면 좋았지 않나 싶어. 왜요? 차라리 한참 좋을 때. 본인 잘 나갈 때. 한참 좋고 혜원 씨가 조금 깊은 마음으로 있을 때 그때 했으면 좀 더 좋지 않았을까 싶어. 뭔가 얄밉잖아. 그렇네요. 뭔가 좀 얄밉잖아, 그치? 이 여자는 뭐 한 게 없는데 남자 올라갔다 내려갔다 하는 동안 자기 혼자 바쁘고 여자는 마냥 기다리고 여자도 사실 뭐 별 할 일이 없이 뭐 그치 뭐 이시조상해서 좀 얄미울 수도 있고 그렇잖아. 우리가 좀 잘 될 때 하면 좋았을 건데 작년에만 했어도 좋았는데. 그죠. 근데 결혼하면은 뭐 더 잘 되고 그렇게도 안 보이시나요? 여자가 잘 들어오면은 잘 되고 이런 경우도 있다고. 드라마는 둘 다 하잖아. 드라마 둘 다 다시 왕성하게 해. 다시요? 이장우 씨도 뭐 드라마로 다시 잘 들어가고 어쨌든 뭐 전현무 씨나 박나래 씨 도움을 받아갖고 이장우 씨가 또 활동해. 또 활동도 하고 혜원 씨도 연기 많이 하고 특히 이 여자는 영화가 보여 자꾸 영화. 영화에 작품이 없었거든요. 영화에 들어가는 것도 자꾸 보여. 그리고 뭘 가리키는 것도 보이고. 근데 뭔가 좀 얄미워. 여자 쪽에서. 그냥 내 마음에서. 그냥 내 마음에서. 근데 뭐 선생님 마음이 여자 마음일 수도 있고. 그치. 근데 내 마음에서 자꾸 이 남자가 얄미워. 너 별로야 막 이래.
그러면 뭐 어떻게 하면 좀 잘 살까요? 좀 기분 좋게 이창호 씨랑 이렇게 그냥 자기네끼리 잘 살아. 잘 살아. 근데 뭔가 약간 뭔가 강한 불에 했으면, 그러니까 우리가 좀 날 좋은 날 했으면 좋겠는데 머리 쓰다가 미루다가 꼭 이제 비 좀 척척할 때 있잖아. 우기 때 하는 것 같은 느낌인 거지. 그러니까 좀 결혼하면 조심해야 될 거 있을까요? 없어. 없는 그 정말 평탄한 거요. 없어요. 잘해요, 혜원 씨가. 공업 점수 100점인 건 처음 봤어요. 근데 좀 찝찝한 맥주. 아, 이거 나가도 되냐? 아, 미치겠네. 아. 12도 뭐 100점이니까 헤어지고 그럴 일은 없잖아요. 그래도 와 애매하다. 다른 사람 하면 안 되냐? 이거 진짜 별로다. 아니야 근데 이러다가 잘 될 수도 있어. 진짜로 이렇게 될 수도 있으니까. 아, 뭔가 좀. 그러면 다시 일어날 수 있는 요즘 뭐 조금 가라앉다가 다시 방송에 나오시긴 하니까는 다시 일어나려면 박나래랑 전현무의 도움이 필요하다고 이렇게 보이시는 거예요? 아니, 그냥 도와줘. 그냥 도와줘요. 도와줘, 그냥. 친분으로. 잘 됐으면 해서. 혼자서는 그러면 힘들. 아니, 뭐, 나름 뭐, 인간관계도 뭐, 나름 괜찮은데, 뭔가 있잖아. 찝찝해. 뭔가 있잖아. 쿨하지가 않아. 쿨하지가 않네. 뭔가 있잖아. 여자가 보이거나. 들싼 느낌 있잖아. 아니, 여자 없어. 뭘까요? 뭐 모르겠어. 직접 만나봐야 될 것 같아. 와 전화 한 통 해보고 싶다. 아, 내가 진짜 직접 만나봐야 알 것 같아. 잘 모르겠어. 뭔가 찝찝해. 뭔가 불편해. 근데 안 맞는 사이도 아니고 안 어울리는 사이도 아니고 막 그래. 근데 있잖아, 뭔가 하나가 비었단 말이지. 모르겠어. 네 일단 그게 있습니다.